자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 자, 오늘 12월 1일 수요일 오전 12시 1분에 스트리밍과 녹화를 시작하도록 하겠습니다. 자, 오랜만이시죠? 올해 2021년에는 다사다난한 일이 많았습니다. 그만큼 많이 성장했다고 전 그렇게 믿고 있습니다. 오늘 잡담이나 이런 거 할 거는 그냥 간단한 것만 하도록 하겠습니다. 오늘 간단한 게 뭐냐면, 이와 관련해서 얘기한 겁니다. 원피스 필름 레드 내년인 그 2022년 8월 6일에 개봉한다고 공식 발표를 내놓았습니다. 저도 보러 가긴 할 건데 일주일마다 애니메이션 원피스가 연재되긴 하는데 기다리는 게 너무 힘들더라고요. 이게 기다린 게 힘들다 보니까 그만큼 간절함이 묻어났더라고요. 원피스 현재 지금 애니메이션 원피스의 현황은 그저 와노쿠니에서 밀짚 모자 루피의 일행이 그렇죠. 와노쿠니를 점령한 카이도를 물리치는 그런 구도라고 보시면 되겠습니다. 지금 화면 보시면 원피스 필름 레드는 사왕 중 한 명 그 샹크스를 중점으로 그냥 표현하는 거라 보시면 되겠습니다. 그냥 샹크스가 이 영화 극장판에서는 그 주인공이란 얘기입니다. 밀짚 모자 루피가 나올지는 잘 모르겠지만 아마 그 샹크스의 일화가 나올 겁니다. 매 눈의 미호크랑 막 검은 수염 티치를 대결한 그런 장면이 나오지 않을까 싶습니다. 그때 발표된 게 한 지난주였던 걸 기억하고 있어요. 원피스 1000화를 기념으로 이제 2022년 8월 6일에 개봉한다고 나왔죠. 그 의문의 인물은 누군지는 잘 모르겠어요. 2022년 8월 6일에 다가와야 그때 알 것 같습니다. 이와 뭔가 비유적인 표현하고자 합니다. 뭐냐면 제가 현재 그 호흡법하고 발성법을 연습하고 있죠. 여기서 그 중심의 일환이 인중발성법과 두성입니다. 인중발성과 두성을 기점으로 열심히 연습은 하고 있습니다. 여기 나머지 밑에 거는 다 부가적인가라 보시면 되겠습니다. 잘 모르는 어휘나 용어를 보충하기 위함이라고 보시면 되겠고요. 바로 이거죠. 그냥 호흡법, 발성법이라고 말하기에는 심심할 것 같아가지고 이 원피스의 패기를 비유했습니다. 먼저 보시면 호흡법 견문색 패기, 켄분쇼크 하키 맞고요. 무장색 패기, 부소쇼크 하키. 여기선 전율이라 패왕색 패기를 전율이라 표현했습니다. 하우쇼크 하키. 이렇게 나와 있습니다. 한 번 더 한술 뜨고자 이누야샤의 철새알을 비유해봤죠.
진성은 바람의 상처, 가성은 폭류파, 흉성, 금강창파, 묽은 철새와 비브라토, 바이브레이션이죠. 비성은 용린 철새야, 두성은 명도 잔얼파. 밑에는 이거죠. 그 미국의 대가인 세스릭스의 발성법을 창시한 그 세스릭스 분이죠. 시계신 불가타를 표현했고 세쇼 마을의 폭세야, 두성과 흉성이 합쳐진 창법, 믹스 보이스 머라이어 캐리라고 이렇게 한번 표현해봤습니다. SLS 스피치 레벨 싱잉 혹은 믹스 보이스 발성법의 창시자이기도 하죠. 이건 다 그 나무 위키의 출처에서 인용한 것입니다. 근데 이것만 가지고 너무 부족해 보이더라고 해서 무형과 신검, 무의식의 극의를 한 번 더 표현했습니다. 자, 무형검, 신검, 자 수중 무검, 심중 유검. 손에는 검이 없으나 마음에는 검이 있다. 있고 신검, 무협 소설에 등장하는 검술의 극의, 심즉살 신검. 여기 알죠? 말 안 하겠습니다. 무의식의 극의 완성형 혹은 무의식의 극의 징조, 미완성형이죠. 무형검과 패기 원피스의 비교 및 특징을 세 가지로 말씀드려볼게요. 견문색 패기, 호흡법, 캔분쇼크 하키. 요건 무형검과 관련은 없지만 기척을 느끼는 힘을 한 단계 더 강화해주는 거죠. 상대의 기척을 한층 더 강하게 하는 패기. 시야에 들어오지 않는 적의 위치와 그 숫자, 나아가선 다음 순간 상대가 무엇을 하려 하는지도 파악할 수 있다. 상대가 얼만큼의 힘을 가졌는지조차 알 수 있다. 그 다음에 자, 무장색 패기 발성법이고요. 부소쇼크 하키. 무구처럼 공수를 강화하는 패기. 보이지 않는 갑옷을 입는다는 이미지를 떠올려 사용한다. 무형검과 비슷한 본질. 가장 기본적인 용도는 육체에 감돌게 하여 상대 공격에서 몸을 지키는 것. 물론 물리 공격은 물론 악마의 열매의 능력도 차단할 수 있다. 다음에 패왕색 패기 전율, 하우쇼크 하키. 상대를 위압하는 힘, 사용자의 기백 그 자체다. 신즉살과 비슷한 본질. 수백만 명 중 한 명밖에 갖출 수 없는 선택받은 자의 패기이며 다른 이의 위에 설 수 있는 왕의 자질이라고도 부른다. 세상에서 크게 이름을 떨치는 인물은 거의 이 힘을 내재하고 있는 경우가 많다. 견문색 무장색과 달리 제어할 수 있어도 단련은 불가능하며 사용자의 심신의 성장으로만 위력이 커진다 라고 명시되어 있는데요. 이것은 다 그 나무 위키의 출처에서 인용한 것입니다. 오늘은 그렇죠. 원피스 필름 레드 개봉한다 소식을 기념해서 오늘 이 방송 제목을 가지고 이렇게 말하고자 나왔습니다. 제가 한 가지 말씀 안 드리겠는데요. 여기 카쿠해왕, 궁극의 무소력 탄력. 이거 어디서 나오냐면요. 한마바퀴의 중국 대내대전에서 나옵니다. 전신의 불필요한 힘을 최소화해서 종이장과 같이 깃털하여 상대
공격을 다른 데로 흘려보낸다. 얼음 및 물과 같은 사상을 두고 이치에 걸맞는 철학. 즉 불필요한 힘을 최소화한다는 얘기죠. 마치 그냥 종이장처럼 이렇게 힘을 뺀다는 그 종이장처럼 깃털처럼 힘을 빼낸다라고 보시면 되겠습니다. 오늘 이를 기념해서 한번 이제 방송 제목을 선정해 봤고요. 자, 다음에 어떤 콘텐츠를 할지는 정하진 않았어요. 그냥 그때 가서 그냥 오늘 막 그때 가서 이렇게 정하는 거라 보시면 되겠습니다. 미리 준비하는 거는 너무 힘들더라고요. 미리 준비하는 것보다 그 자리에서 바로 그냥 어떤 거 할지 그냥 궁리하는 게 저에겐 최선이라고 봅니다. 이상 오늘 방송은 그 방송과 녹화를 마치도록 하겠습니다. 시청해 주셔서 감사합니다.